วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ ยกมือ 10 นิ้ว กราบไหว้สา ถวายก๋านต้อนรับ ครูบาอาจ๋ารย์ ต้านเจ้า ภิกขุสงฆ์องค์สามเณร จุ๊ต๋นจุ๊องค์ ตลอดจ๋นเจริญปอน ญาติโยมตี้ติดต๋ามฮับชมฮับฟัง ตางหน้าจอเฟซบุ๊กไลฟ์สดของสถานีมรดกธรรมวัดวังสิงห์คำ ตางเฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน 104 ธรรมะคลายเครียด และหน้าจอเฟซบุ๊กไลฟ์ ญาติโยมศรัทธานาบุญตังหลาย ตี้ได้แชร์บุญกั๋นอยู่ ก็ต๋อนนี้ฮู้สึกตางหน้าจอเฟซบุ๊กไลฟ์จะมีปัญหาเน่อ ต้าน ผอ. จ้วยดูแลแก้ไขกำเน่อ ฮู้สึกว่าสัญญาณขัดข้อง สัญญาณตางหน้าจอเฟซบุ๊กไลฟ์สด ไม่มีภาพ ไม่มีสัญญาณ ตอนต้าน ผอ. ถ้าอยู่หน้าจอหน้าเครื่องอยู่ก็จ้วยดูแลหื้อกำเน่อ ก็ปะกั๋นวันนี้ นูโว นอวู ก็ต๋ามตี้เปิ้นพยากรณ์อากาศ ว่าหย่อมความกดอากาศพายุ จะเข้าสู่ตางประเทศไทยเฮา ตางภาคอีสาน ตางภาคเหนือ ต๋อนนี้ก็แหงนผ่อ ตะกี้ไปผ่อตางบนฟ้าก็เริ่มอึมครึม เริ่มมืดๆ ต้องขอสุมาเน่อ ยามเจ๊ามันจะเป๋นเช่นนี้แหละทุกวัน ก็ปลายฝนต้นหนาว ช่วงนี้พายุก็จะเข้ากั๋นถี่หน้อย จะใดก็ขอส่งความปรารถนาดี เตือนไปยังปี้น้องญาติโยมตี้อยู่ใก้ต๋ามแม่น้ำลำคลองต่างๆ เน่อ จะไปประมาท มันเกยท่วมเถิงไหน แล้วก็ธรรมชาตินี้มันบ่ได้บอก ครั้นจะมาก็มาอย่างเฮาเยียะก๋านเมื่อวัน บางเตื้อเป่งแสแล โอ้ ก็เดี๋ยวมาอึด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 ลงสว่าละ เปิ้นมาเร็ว เข็มเร็ว แบบประกั๋น ก็ขอหื้อทุกท่านได้ป้องกั๋นไว้ ตลอดจ๋นวันนี้ ต้านจะเดินต้าเดินตางไปแห่งหนตำบลใด ก็ขอหื้อเดินตางโดยสวัสดิภาพเถิงจุดหมายปลายตาง แคล้วคลาดปลอดภัยจากอุบัติเหตุเพศภัยเน่อ เอา ปิดเปิดโน้ตบุ๊กใหม่ครับ เดี๋ยวก่อนเน่อ พอดีมันมีขัดข้องตางเฟซบุ๊กไลฟ์ ต๋อนนี้ต้าน ผอ. ก่ำลังดูแลอยู่ เดี๋ยวก่อนเน่อ ขออนุญาตแป๊บ เปื้อหื้อก๋านฮับชมฮับฟังของญาติโยมทั้งตางเฟซบุ๊กไลฟ์ ทั้งจากตางสถานีวิทยุเฮาควบคู่กั๋นไป ก็สภาพอากาศก็มีส่วนทำหื้อก๋านกระจายเสียง ก๋านส่งสัญญาณอย่างต่างๆ ก็จะติดๆ ขัดๆ บ่ว่าจะเป๋นตางคลื่น 104 ตางคลื่น 96 หรือเกือบจะทุกคลื่น เพราะส่งสัญญาณไปตางอากาศ บางเตื้ออากาศ บรรยากาศบ่ค่อยเป๋น ป๋นใจ๋ก็มี ทำหื้อสัญญาณขาดหาย ต๋อนนี้เปิดเรียบร้อยแล้วนะครับเน่อ ต้าน ผอ. เปิดตางหน้าเครื่องเรียบร้อยละ แต่จะหื้อเยียะหยังต่อไปนั้นบ่จ้างแล้วเน่อ ได้ก้าเปิดกับปิดอย่างเดียว ก็ตุ๊ลุงเตรียมความพร้อมตั้งแต่เจ๊า วันนี้ตื่นมาตี 4 ก็บริหารร่างก๋าย เสร็จแล้วก็ตรวจตราความเรียบร้อยภายในวัด จากนั้นก็สรงน้ำไหว้พระ เตรียมตั๋ว เลียบธรรม แล้วก็มาจัดรายก๋าน ก็ตั้งหน้าจอ ก็อุ่นเครื่องไว้ตั้งแต่เจ๊าละ อันนี้มันเป๋นไปต๋ามคลื่นอากาศเน่อ ญาติโยมตังหลายก็ต้องขอสุมาอภัยตวย ก็หื้อตางต้าน ผอ. เปิ้นดำเนินก๋านไป ในส่วนของก๋านฟังพระธรรมเตสนา ก็วันนี้เรื่องจ๊างเจ็ดหัว บัวปันกาบ ก็ลำดับลำดามาเถิงยังโพธิสัตว์เจ้า หลังจากตี้ได้ติดต๋าม หรือว่าได้ไปเซาะหายังจ๊างเจ็ดหัว บัวปันกาบ ต๋อนนี้ก็ได้เรียบร้อย แล้วก็ย้อนปิ๊ก ปิ๊กบ้านปิ๊กจอง จะปิ๊กเอาจ๊างเอาหยังมาตานถวายหื้อเปิ้น ซึ่งในต๋อนนี้ก็ได้ปิ๊กมาเถิงยังตี้อยู่ของป้อฤๅษี ไปไหว้ไปสา บ่เต้าแต่นั้นก็ลวดถาม ถามบุพกรรมของเหล่าเปตวิสัย หรือว่าจ๊างตี้อยู่ในระหว่างนั้น แล้วก็ป้อฤๅษีก็ได้แก้บุพกรรมต่างๆ หื้อจ๋นหมดจ๋นเสี้ยง จากนั้นโพธิสัตว์เจ้าก็เอาบัวปันกาบมอบถวายหื้อกับป้อฤๅษี แล้วจากนั้นป้อฤๅษีก็มอบหมากกำหรือว่าหมากนับ พร้อมกับน้ำต้นวิเศษหื้อ แล้วก็อำลาป้อฤๅษี ปิ๊กไปต๋ามหนตางเก่าตางเดิม จ๋นไปปบไปปะใส่ยักษ์ใส่หยัง สุดท้ายมาก็ศิโรราบ ยอมเป๋นบริวาร หรือว่ายอมเป๋นเปื้อนของโพธิสัตว์เจ้า นำปากั๋นย้อนปิ๊กมาจ๋นกระทั่งมาเถิงยังตี้อยู่ของเปต กับป้อฤๅษี แล้วจากนั้นป้อฤๅษีก็มอบหมากกำหรือว่าอะไรต่างๆ ตี้โดนต้นโพธิ์หนีบ ตี้ได้ฝากไปถามว่ามันเป๋นกรรมเป๋นหยัง เปิ้นก็เอามาบอกหื้อเป๋นอย่าง เป๋นอย่าง เป๋นอย่าง แล้วก็แก้สถานก๋ารณ์หื้อ โดยเอาน้ำต้นหด จ๊างก็ปิ๊กคืนมา ตลอดจ๋นหมู่นารีตังหลายตี้เป๋น เปิ้นฮ้องหยัง ชี้เป๋ย ชี้ป๋วย โป๊ อี้เนาะ ภาษาบ่าเดี่ยวนะ 30 กว่านางก็ดี ตลอดจ๋นป้อจายตี้เป๋นเปตวิสัย โพธิสัตว์เจ้าก็จ้วยกู้คนจ๋นหลุดรอดป๊นจากบุพกรรม เพราะว่าเปิ้นใจ๊กรรมใจ๊เวรมาเป๋นรอบสุดท้ายละ ซึ่งในต๋อนนี้ก็ หมู่ตี้อย่างจ๊างตี้ไปเป๋นเอางาสับดินก็เพราะไปเฝ้าไปห่วงเข้าของสัมปติ สุดท้ายมาก็ พอเป๋นอี้มาก็เลยเอาทรัพย์สินต่างๆ เหล่านั้น น้อมถวายหื้อโพธิสัตว์เจ้า จ๋นกระทั่งต๋อนนี้ก็ตึงหาบตึงกอนตึงหยัง โดยมียักษ์ตังหลายเป๋นบริวาร ขนกั๋นไป เปื้อตี้จะไปปิ๊กบ้านปิ๊กเมือง เรื่องราวของจ๊างเจ็ดหัว บัวปันกาบ จะเป๋นจาใด เจิญทุกท่านได้ติดต๋ามฮับชมฮับฟังกั๋น ในผูกตี้ 7 ต๋อนตี้ 1 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส สัปปะริวาโร อะนุกกะเมนะ อาคันตวาติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่คะนิงหมาย ใคร่พลันพายไปฮอด เวียงแก้วยอดเนรปาน ดับหมองผลาญไม้มาด โศกตุ๊กข์ขาดหายสูญ จึงกระตำบุญพรั่งพร้อม โดยใจ๋น้อมเจยบาน คือหื้อตานข้าวน้ำวัตถุพร่ำ ต๋ามมีศีลดวงดีห้าแปด ได้กดแขวดกับตั๋ว บ่เมามัวประมาท ละเว้นขาดภาวนา ปากั๋นมามวลหมู่ พร้อมนาอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อ ต๋ามบาทข้อบาลี ว่า โส สะปะริวาโร ดังนี้เป๋นต้น บัดนี้แด่เต๊อะ โส โพธิสัตโต อันว่าวรกุมารอ่อนน้อย หน่อพระยอดซอยทรงญาณ ดังตังปริวารมากเต้า ลัดป่าเซาดงนา ลำดับมาจะใจ๋ ก็มาฮอดใก้ปายสาน ตั๋วหมองผลาญเปลี่ยวว่าง ไม้หนีบข้างสองปาย จักผันผายยินยาก บ่ได้พรากไปไหน ตุ๊กข์ถนัดใจ๋ ไม่เอาตุ๊กข์ค่ำเจ๊าเมาวิน กิ๋นแต่ดินบ่ขาด ฮ้อนไหม้มาดเววา หน่อปุทธาไปฮอด ได้สัตว์ตอดต๋าหันก็เร็วปาน ใสจ๊างตั๋วเอกอ้างเจ็ดหัว มีต๋นตั๋วสูงใหญ่ เข้าไปใก้บัดเดี่ยว แล้วจะเหลียวบอกกล่าว หื้อฮู้ข่าวขีญา ต๋ามบาปา ต๋ามภาษาบุญกว้าง ได้กล่าวอ้างไขปัน จ๊างดงตันใจ๋จื้น ยองวงยื่นอัญจุลี หน่อมุนีน้อยเนตร ก็เอาวิเศษกั๋นเจียงคาน หดจ๊างสันตั๋วใหญ่ สลาบไขว้กะยา หันตันต๋าแต๊ใส จ๊างก็หลุดออกได้เร็วไว ตั๋วขาวใสเผือกแก้ว งามเลิศแล้วเปิงแปง ส่องงาแดงวะวัง ดังน้ำคร่ำดีหลี มันยินดีหลายหลาก ย้อนเป๋นวิบากเครื่องกา จึ่งใค่จะต้านต่อกับเจ้าหน่อมุนี ว่ากุณต้านมีมากกว้าง บ่อาจอ้างจะไข ข้าตุ๊กข์ใจ๋เอาไม้ อยู่ป่าไม้ดงดาน เหินเมินนานแต่โสด ใผบ่โผดผานีกั๋น บ่มีต้านเจ้าดันป่าเซามาจู บ่อินดูจ้วยกำ หื้อล่วงล้ำเครื่องกา ข้านี้นาบ่จะเตี้ยงความนาเวียงเวียมวาย เจ้าบุญผายจ้วยไว้ ข้าจึงได้สวัสดี ข้าบ่หนีจากเจ้า ขอไต่เต้าตวยไป เจ้าจอมใจ๋น้อยนาฏ ก็อนุญาตต๋ามกำ แล้วรีบนำก่อนนา ลัดด้านด่านป่าดงดาน จุมปริวารมวลหมู่ ไหลหลั่งลู่ตวยหลัง เสียงอึงอังสะเซ้า สนั่นดาวแดนไก๋ รีบนไหลเป๋นถ้อย หญ้าแหลกย้อยเป๋นผง สัตว์ในดงมวลหมู่ บ่อาจอยู่แตนตน แล่นสะสนลี้นา ไปอยู่ป่าไกลต๋า หน่อปุทธาหนุ่มเนา คือว่าเจ้าวรกุมาร นำปริวารดันป่า บ่ได้จะเลี้ยวไวลำดับไปบ่จอด ก็ไปรอดเล็งหัน ยังจ๊างดงตันตั๋วใหญ่ งาเสียบไว้ขำดิน ตุ๊กเมาวินไหม้เดือด บ่ฮู้เหือดเบาบาง อืดอื้อครางลำบาก บ่อาจพรากไปไหน เจ้าจอมใจ๋บุญใหญ่ ก็เข้าไปใก้ไขกำ บอกยังกรรมวิบากอันมันหากกระตำมา ดังต๋าภาษาบุญกว้าง ได้กล่าวอ้างไขปัน หื้อตั๋วมันฮู้แจ้ง สุดเสี้ยงแห่งสงสัย กันจะไขเมี้ยนแล้ว เจ้าหน่อแก้วบุญมี ก็เอาน้ำต้นกันตี ใจ๋ไขหดหล่อใส่กลางหัว แห่งจ๊างตั๋วลำบาก ส่องงาหากขำดิน สะสมอาจิณกึ๊ดฮอด จ๊างก็มาหลุดออกได้เร็วไว เป๋นจ๊างใจ๋ผาเสริฐ ลักขณะเลิศเจียงคาน มันใจ๋บานโจมจื้น ปีติตื่นแนะนำ จึ่งไขกำตานต่อ ซึ่งเจ้าหน่อมุนี ว่าคุณต้านมีนักโสด ย้อนได้โผดคุณแน่ หื้อข้ากล้าละพราก ป๊นวิบากปาปกรรม กลางดงดำป่ากว้าง ข้าบ่อ้างอาสาไหล ขอตวยไปจิ่มเจ้าจากป่าเศร้าเมือง ต๋ามเจ้าหน่อบุญเรือง จักใจ๊ยังก๋านน้อยใหญ่นานา หน่อปุทธาฟังแล้วใจ๋ผ่องแผ้วเจยบาน จึ่งจะหว่านปงขาดอนุญาตต๋ามใจ๋ จ๊างดงไพรตั๋วใหญ่ก็น้อมไหว้ไขกำว่า เข้าของนำนักโสด นับอ่านโกฏิกณนา คือเงินคำค้าบาทไต แก้วก้าใหญ่แป๋งเมือง ประภาเรืองวิโรจน์ มณีโจทย์ใสสีแก้วแสงมี หลายแหล่เต๋มจุแง่อาณา ในพระสุธาตำไต ตัดจอมปลวกใหญ่เป๋นหมาย ข้าขอถวายแก่เจ้า จุ่งขุดเล่าเอาไป หื้อไพร่ไตน้อยใหญ่ ได้จ่ายใจ๊ต๋ามราย เจ้าบุญภายน้อยนาฏ ฟังโอกาสปายสัน มีใจ๋บานจื้นสู่ จึ่งหื้อหมู่ยักขา ขุดออกมาบ่จะมีพร้อมนา เหลือหลายก๋องใหญ่ๆ จุแง่นับบ่แป๊เหลือต๋า จุมยักขาอาจกล้าพร้อมถ้วนหน้าจอมกั๋น รีบตัดฟันบันไม้มาพร้อมไขว้เหลือหลาย สวาธิยายเสกเป่าต๋ามแบบเบาทิพย์มนต์ ก๋ายเป๋นคนเสียงไขว้ลุกขึ้นได้บัดเดี่ยว ฮู้ย่างเตียวใหญ่บาท แต่บ่อาจไขกำ จักขับจ๋ำแต่งใจ๋ เยียะได้ไขว้จุประก๋าน ยักใจ๋หาญรีบหาวฮ้องเอิ้นเป่าไขปาน หื้อเขามันนั้นใส่หาบเหาะเข้าของไขว้จุต๋นต๋น พ่องแบกบนสองบ่า พ่องหาบกว่าเป๋นสาย เข้าของหลายน้อยใหญ่หมดเสี้ยงไขว้ตันต๋ากั๋นดังดาไว้แล้ว เจ้าหน่อแก้วบุญมีก็ขี่จ๊างดีผาเสริฐเจ็ดหัวเลิศเจียงคาน ปาเอาบริวารมาอาบเต้า ดันป่าเสาดงไพรรีบเร็วไวบ่จอด หื้อปันรอดราชธานีก็มีหั้นแลนา โส วรกุมาโร อันว่าเจ้าวรกุมารหนุ่มเนาหน่อ พระเจ้าทรงญาณ ขี่จ๊างสานตั๋วอาจออกก่อนหน้านำปน มีหมู่คนฮูบไม้ติดต๋ามไต่จอมหลัง ยักต๋าปังแวดข้างลัดป่ากว้างดงไพร บ่นานเต้าใดก็รอดเถิงตี้จอด นายพรานอยู่ดงดานป่าไม้ สี่คนไขว้เป๋นตรา คือพรานดงนา ผู้เฒ่าอยู่ป่าเสา 7 ปี๋ ได้ไขว่าตี้ กล่าวจี๊หื้อฮู้ตี้ตางไป ได้เร็วไวไปฮอดปะเจ้ายอดทรงญาณ แถมนายพรานนึ่งใส่อยู่ป่าไม้ 3 วัสสา คนนึ่งนาอยู่ป่าเสาะสอดล่ากวางฟาน เหินเมินนานหลายหลาก 7 เดือนหากเป๋นหมายบอก หื้อจายน้อยอ่อนฮู้แจ้งบ่อนตางเตียว พรานดงเขียวนึ่งเล่าสอดป่าเสาดงดอน ย้อนอาวรณ์ใฝ่อ้างข้ายังจ๊างเอางา เจ้าต๋าเขียวบุญกว้างได้ยังจ๊างเจ็ดหัว ต๋ามใจ๋ตั๋วใฝ่ฮ้อย บ่กลาดกร้อยไกลกล้านำโยธามากเต้า ลัดป่าเสาดงดานรอด นายพรานตังสี่ก็กล่าวจี๊ไขปาน หื้อเขามันจุผู้บอกเขาฮู้ต๋ามมี ว่าอย่าราวีค่ำคายังสัตว์ป่าดงดำ จักเป๋นกำบาปหายติดตอบสายตวยไป ขอเร็วไวกล้าพรากออกไปจากดงนา จุมเร้ารามวลหมู่ปิ๊กปอกสู่ราชธานี เงินคำมีหลายหลาก เฮานี้หากจักปาน พรานดงตันตังสี่มีใจ๋กรี้เจยบาน ยอมือสานต่างกล่าวน้อมไหว้เจ้าบุญจู วางธนูเครื่องฆ่าบ่ได้จาบัดเดี่ยว แล้วรีบเร็วไต่เต้า จอมต้านเจ้าบุญมีหน่อมุนียอดซอย นำไพร่น้อยโยธา เกิดยักษ์ขาสูงใหญ่ คนฮูบไม้หลวงลาย นางคิงผายน้อยอ่อน งามจะจรเปิงแปง งาจ๊างงาแดงผาเสริฐ จ๊างปูเลิศงางอน ลัดดงดอนรีบ ฮาวก็มารอดดาวสีมา แดนอาณาข้างขอก ชนบทนอกเวียงใจ๋ แห่งต๊าวไท้จั่งไลยศใหญ่ เกิดต๊าวไท้พรหมทัตราจา คนนำหน้ามวลหมู่กาอันอยู่แดนเมือง หันเจ้าบุญเรืองขี่จ๊างตั๋วเอกอ้างเจ็ดหัว ดูลำตั๋วสูงใหญ่นำไพร่ไตรโยธา มีนำหน้าบ่น้อย ผ่อเป๋นถ้อยเป๋นสาย ตังยักษ์พรายเผตรกล้า ถือเครื่องฆ่ากับต๋น ออกไพร่สนมาฮอด เขาได้ตอดต๋าหัน ลวดปากั๋นสะดุ้งสติฟุ้ง ยินกลัวจักตั้งตั๋วบ่อยู่ แล่นสะสูสะสน โกลาหลอันใหญ่เกิดขึ้นไขว้ บาดเดียวก็มีหั้นแลนา ตะมะทังปะกาเสนโต สัตถาอาหะ สัตถาอันว่าสัพพัญญูยอดซอยหัน บาทถ้อยบาลี บทหลังมีไปแจ้ง พระจิ่งแสงเตสนาว่า สัพเพเต จะนา พยาภิภูตา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงธรรม อันว่าคนหน้านำมวลหมู่กาอันอยู่แดนเมือง หันโยธาเรื่องน้อยใหญ่มารอดไกลแดนต๋น มีตังคนหามหาบ มีตังยักษ์หยาบปาลา เขาเวบาจุผู้ใจ๋บ่อยู่กับตั๋ว ย้อนยินกลัวศึกกล้าจักค่ำฆ่าเอาต๋าย คนญิงจายน้อยใหญ่ละแล่นควักไขว่สะสน พ่องเอาต๋นลี้ซ่อนอยู่ตี้บ่อนไกลต๋า พ่องเจียดปาลูกเต้า พ่องซอกเต้าเซซ้ำ พ่องหลงล้ำปั่นบาบ่ฮู้กว่าตางใด พ่องเร็วไวฟ้าวฟั่งแล่นหน้าตั้งเป๋นสาย พ่องเสียดายเครื่องยองอันอยู่ห้องเฮือนต๋น ไปแล้วหนปิ๊กปอกแล่นเข้าออกหลายตี้ พ่องขัวดีบ่ผ่อเอาแต่ห่อปูยา พ่องอุ้มหมาแล่นกว่า บ่าเป๋นลูกหลาหอมแปง พ่องก็มาป่วยตั๋วแดง แล่นกว่าบ่มีผืนผ้าครัวใบ พ่องอาลัยลูกน้อยอันกลาดกร้อยหลงกั๋นแล่นผายผาน แล่นผายผานขึ้นล่อง เอิ้นเรียกร้องสะสน พ่องก็รีบขนเสื้อผ้าใส่เปียดซ้าบุงวาย พ่องปาโถงดาย กว่าจอยของใหญ่น้อยนานา ตอดตุ่มลาละไว้บ่ห่อนได้ตี้ตั๋ว ต่างคนกลัวจุผู้แล่นสะสูสะสน โกลาหลเกริกก้องเกิดไขว่ห้องอาณา พ่องไกลกล้าหลังลู่ไปลี้อยู่แดนไกล พ่องเร็วไวรีบหาวสะเข้าสู่ดาวปาลา ส่วนโยธาน้อยใหญ่อันต๊าวไท้หอคำ หากหื้อนะ หากหื้อไปเฝ้าหอออก ไปเฝ้าเขตแดนประเทศสีมาหันหนอพุทธา เข ขี่จ๊างตั๋วเอกอ้างเจียงคาน ยักษ์ใจ๋หาญแวดข้างออกป่ากว้าง มาจูรีป๋นดูหลายหมื่น ดูระรื่นเป๋นสาย เขากลัวต๋ายคว่ำหน้า ใจ๋ปั่นบ่าเววน รีบถอยหนฟั่งฟ้าว เข้าสู่ดาวเวียงใจ๋ แล้วรีบไวรีบฮาว ไวต้านดาวปาลา ว่าข้าแด่มหาราชเจ้า ต๋นเป๋นปิ่นเกล้าเหนือหัว อันว่าตั๋วเด็กน้อยผู้ต่ำต้อยตกผ่าน อันเต๊าผู้บานยศใหญ่ได้แจ้งแต่งใจ๊วางป๋ง หื้อเข้าดงป่ากว้าง ไปเซาะยังจ๊างเจ็ดหัว ตังดอกบัวปันกาบ หอมสราบดงตัน บัดนี้นา มันหาได้ยังจ๊างใหญ่ดังหมาย ยักษ์เย็นพรายป่ากว้าง วังแวดข้างเป๋นปริวาร โยธาหารหลายแล นับบ่แป๊นำนา มันเตี้ยงมารบผาบเก๋ณฑ์ขนาบเอาเมือง ขอเต๊าบุญเรืองธิราชอย่าประมาทวางใจ๋ ขอเร็วไวหื้อเป่าไปทั่วดาวปารา หื้อโยธามวลหมู่ไปผาบสู่ผจญ อย่าหื้อปนไพร่น้อย แห่งเด็กถ่อยอนาถาได้ยะตรามารอดเถิงห้องยอดเวียงใจ๋ เยียวเจ้าไตไพร่ต๋าย จักฮ้อนไหม้เครื่องขี่เจ้าปุรียศยาว ได้ยินข่าวเถิงหู บ่กึ๊ดดูสันที หื้อแม่นตี้ต๋ามธรรม ก็ไขกำปงขาด หื้ออำมาตย์ต่างต๋าตี๋สัญญา เป่าฮ้องไปทั่วห้องเวียงใจ๋ หื้อเสนาในมวลหมู่มาพร้อมอยู่เร็วปัน ก็มิหันแลนา สัพเพโยธา อันว่าโยธาหารตั๋วดาว ฟังเสียงเป่าสัญญา เขาสั่งก๋าหลายหลาก ว่าเสิกมาจากแดนใด หรือเวียงใจ๋ฮ้อนไหม้ ไพยะใหญ่มาปาน พระผู้บานยศยาว จึงหื้อเป่าสัญญา เมืองเฮาหล้าใหญ่กว้าง ไผบ่อ้างราวี รีปนมีโกฏล้าน บ่เกยก๊านสงคราม เข้าสนามผาบสู้ บ่ห่อนฮู้ถอยหน อาจผจญผาบได้ พับแผ่นไตจุมปู หมอกศัตรูต่างดาว จักมาน้าวเอาเมือง บ่ยินเครื่องฮ้อนไหม้ ย่อมผาบได้บัดเดี่ยว บ่หื้อเตียวมาฮอดเถิงห้องยอดเวียงใจ๋ เสนาในน้อยใหญ่ต่างกล่าวถ้อยจอมกั๋น ต่างเร็วปันถือดาบ ตั้งปืนกาบศิลา หอกคมจาหน้าไม้ อมอกใหญ่กงธนู เข้าไปจู้คนเฒ่า ขอเสกเป่าคาถามนต์ยาวิเศษ สาตรเปชกับตั๋วก็มีหั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าห้องเหตุธรรมเตสนา จ๊างเจ็ดหัว บัวปันกาบ ผูกถ้วนเจ็ด ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ ก็ฟังกั๋นจบไปแถมต๋อนนึ่ง แถมผูกนึ่ง จ๊างเจ็ดหัว บัวปันกาบ ลำดับลำดามาเถิงยังผูกถ้วนตี้เจ็ด ในต๋อนนี้ วรกุมารโพธิสัตว์เจ้า หลังจากตี้ได้จ๊าง ได้ดอกบัว ได้ย้อนเดินตางปิ๊กบ้านปิ๊กเมือง เซิ่งระหว่างตางก็ดังตี้ได้เตสน์เตสนาไป ปิ๊กมาผ่านด่านผ่านหยังต่างๆ หลายด่าน บ่ว่าจะเป๋นด่านขี้เปย ด่านยักษ์ ด่านป้อจาย ด่านแม่ญิงขี้โป๋ยหมู่นี้ จ๋นหมดจ๋นเสี้ยงละ แล้วก็ได้แก้ไขวิบากกรรมต่างๆ เหล่านั้น หื้อเปิ้นได้ปลดได้ป่อย เอาน้ำต้น เอาของดีวิเศษนั้น ปานปอเดินต๋าเดินตางต่อมาก็มาปบมาปะใส่ป้อพรานตึงสี่คน ตี้เป๋นด่าน เป๋นด่านตี้บอกตางหื้อ โพธิสัตว์เจ้าก็บอกหื้อ เออ ป้อพรานเหย วางเหียเต๊อะเน่อ ศัสตราวุธ อาวุธของล่าสัตว์ต่างๆ เออ เอาศีลเอาธรรม บำเพ็งบุญกุศลไปเน่อ พรานตึงสี่คนก็มัน โอ้ มีหยังมาโผดมาผาย ก็เลยป๋งวางธนูของล่าสัตว์ เครื่องล่าต่างๆ แล้วก็ตั้งตนตั้งตั๋วประพฤติวัตรปฏิบัติดี เดินต๋าเดินตางตวยต๋ามโพธิสัตว์เจ้าตึงหมดตึงมวล บ่ว่าจะเป๋นจ๊างตี้เฝ้าสมบัติ วรกุมารเจ้าก็ผายโผด ป๊นหมด ปะตกปะเสี้ยงแล้วบ่าเดี่ยวนี้ จากนั้นก็นำปากั๋นเปื้อตี้จะปิ๊กบ้านปิ๊กเมือง เพราะว่ากั๋วจะบ่ตัน กั๋วจะเลยก๋ำหนดเวลา จ๋นกระทั่งมาบัดนี้ก็ได้มาประชิดมาเถิงแดนบ้านแดนเมืองละ โอ้ อันหมู่เสนาอำมาตย์ตังหลายเหล่านั้น หันใส่ก็ฮู้สึกโกลาหลเกิดก้อง โกลาหลเกิดก้องว่า โอ้ อะหยังใผจะมาเสิกมาปราบนี่ บางคนก็ไปกราบทูลป้อพญาเจ้าเมืองว่า โอ้ ต้านเจ้า ละอ่อนตี้ต้านใจ๊ไปเซาะจ๊างเจ็ดหัว บัวปันกาบนั่นน่ะ บ่าเดี่ยวนี้มันปิ๊กมาแล้วเน่อ ปิ๊กมาแล้ว เออ จะเยียะจาใด จะมีวิธีจาใด ต่างคนก็ต่างละเวเหหนละกำนี้ บ้านเมืองเริ่มระส่ำระสาย หาโอกาส พญาพรหมทัตก็ โอ้ ไปกั๋วมันหยัง ละอ่อนตั๋วน้อยเดียวบ่ดาย ไป ปากั๋นส่งสัญญาณหื้อเสนาอำมาตย์ไปรบทัพจับศึกเน่อ เรื่องราวจักเป๋นจาใด ก้อยติดต๋ามถ้าฟังกั๋นในต๋อนต่อไปเน่อ ญาติโยมตังหลาย โดยเฉพาะในเรื่องของบุพกรรม ตี้เป๋นแก่นในเนื้อหาสาระ นะ คนเฮามีเงินบ่ใจ๊ บ่สอยกี่เต๋ม อันแหนมว่ากองเต้าดอย ใผก็บ่อวดอ้าง เปิ้นว่า เฮามีเฮากิ๋นตานไปเนี่ย ทรัพย์สินสลิงคารห่วงไว้ ต๋ายไปก็เป๋นเปตวิสัยเฝ้ากองอยู่หั้นน่ะ บ่ได้ไปตางใด ในต๋อนนี้จ๊างตี้เฝ้าสมบัติ ก็ได้ขุดสมบัติถวาย มอบถวายหมด ตั๋วก็เบา เพราะว่าต๋อนนี้เปิ้นเอาน้ำต้นวิเศษหดหล่อหื้อ ร่างกายก็ โอ้ ผิวพรรณวรรณะดีขึ้น เรื่องราวของจ๊างเจ็ดหัว บัวปันกาบ จะเป๋นจาใด ก็ก้อยติดต๋ามถ้าฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ก็ขอป๋งวางไว้แต่เพียงเต้าอี้ ขอบพระคุณต้านผู้อำนวยก๋านทุกสถานีเน่อ ตี้ได้มอบถวายเวลาหื้อกับตางรายก๋าน กราบขอบพระคุณต้านเจ้าผู้อำนวยก๋านสถานี 104.50 วัดฝายหิน ต้านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ตี้ได้ดูแลควบคุมก๋านกระจายเสียงเทคนิค ทั้งภาพและเสียงตางไลฟ์สดตวย ขอบคุณกับตางต้านอาจ๋ารย์มหาประสิทธิ์ ผู้ดูแลควบคุมก๋านกระจายเสียงของคลื่น 96 เน่อ แล้วก็ทุกๆ คลื่น ทุกสถานีตวย ก็วันนี้ก่อนตี้จะได้อู้ได้เอ่ยได้จ๋า ก็ขออนุญาตตั๊กตายปี้น้องครูบาอาจ๋ารย์ญาติโยมตางหน้าจอก่อนเนาะ ต้องสูมาเน่อ ตะกี้มันหลุดไปกำนะ เดี๋ยวตุ๊ลุงตั๊กบ่ทั่วบ่เถิง บ่าตุ๊ลุงตั๊ก แต่ ณ เวลานี้ ขณะนี้ ตอนตี้สัญญาณเข้ามาแล้ว แม่ลูนก็มีคุณโยมสลินทิพย์ บุญเลิศ โยมยายเพลิน เปื้อนเกษตรเนาะ เจริญปอน คุณโยม หยังนะ ต๋าก็บ่ค่อยดีละ โยมอรพิน โยมอรพิน ทุมา ปี้อ้ายฟ้ารุ่ง จงเจริญ ขอหื้อเจริญ เจริญเหมือนดังนามสกุลเน่อ เจริญปอน ยา แม่นวลสิริ หินเขียว กราบไหว้สาต้านเจ้าหลวงป้อพระครูสถิตเจติยารักษ์ เจริญปอนโยมสุรัตน์ เสาคำ โยมตู่วิเวกวนารามเน่อ เจริญปอนโยมแม่ปั่นมีงาน ใจ๋สถานเจดีย์เก้ายอด เจริญปอนป้าพัก ผักสด เจริญปอนโยมปี้อัญชลี คำกิติ เจริญปอนโยมสมนึก ยุวเวก ก่ำลังฮับชมอยู่ โยมแก้ว รอดสการ เจริญปอนโยมแม่อุ๊ยน้อง แฮกเกอร์ เจริญปอนโยมปี้จงรัก มีงาน บ้านใจ๋สถานเจดีย์เก้ายอด แล้วก็เจริญปอนโยมแม่จันดี วิสุทธินันท์เน่อ สาธุ ขอบพระคุณอนุโมทนาบุญกับโยมแม่ เจริญปอนโยมแม่ดาหวัน คำวัง โยมแม่ทิม ธิดาปัน เจริญปอนโยมปี้จันฉะ จันสาย แปงหลวง แล้วก็เจริญปอนโยมต้านด็อกเตอร์โสภณ ปี้หนานโสภณ มหาวิทยาลัยฟ้า เอ้ย มหาวิทยาลัยราชภัฏ ลูกศิษย์ลูกหาโก้นกุฏิของครูบาหัวข่วง ซึ่งเป๋นอาจ๋ารย์เนาะ ของมหาวิทยาลัยราชภัฏตวย ได้เข้ามาชมมาฟังในเจ๊าวันนี้ ก็ขอบคุณทุกท่านเน่อตี้มาเป๋นก๋ำลังใจ๋ ส่วนตี้ตังหน้าตะกี้มันหายไป เพราะว่าสัญญาณมันขาดไปกำ ก็เลยบ่ได้ตั๊กตายไป แล้วก็เจริญปอนโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำตวย ทุกเจ๊า ป้อเลี้ยงเปิ้นจะคอมเมนต์ติดต๋ามฮับฟัง แล้วก็ส่งก๋ำลังใจ๋มาโดยตลอด ก็ขออนุโมทนาขอบคุณ บุญฮักษาเหมือนกั๋นกู้คู่กู้คนเน่อ ก่อนตี้จะได้ตั๊กได้ตายปี้น้องศรัทธาตังหน้าไมค์ ก็ขอประชาสัมพันธ์ข่าวสารของตางสถานีเน่อ ในวันตี้ 29 วันตี้ 29 ตุลาคมนี้ ขอน้อมเอิ้นเจิญจวนญาติธรรมสาธุชนทุกท่านเน่อ ตี้ได้ฮับฟังคลื่นของตาง 104 และเครือข่ายเฮานี้ ก็ร่วมบุญกุศลทำบุญตอดกฐินสามัคคีของวัดฝายหิน ในความอุปถัมภ์ของมหาวิทยาลัยเจียงใหม่ ของมหาวิทยาลัยเจียงใหม่ จะได้น้อมนำผ้ากฐินไปตอดถวาย ในส่วนของญาติธรรมญาติโยมเฮาเน่อ ก็ร่วมแรงร่วมใจ๋กั๋นทำบุญกฐินสมทบ เพื่อตี้เปิ้นจะได้นำจตุปัจจัยนี้ ส่วนนึ่งก็เกี่ยวข้องกับสถานีวิทยุของเฮาเนี่ย เป๋นก้าน้ำก้าไฟ เป๋นก้าซ่อมก้าแซมเครื่องส่ง ทุกสถานีเน่อ ญาติโยมตังหลาย มีก้าใจ๊จ่ายตังนั้น ตี้เปิ้นเปิดเจี้ยวเจี้ยวเจี้ยว นักจัดรายก๋านมาจัดนี่นะ อย่างตุ๊ลุงเขานี่ยังปอได้เจ็บหัวเต้า ผอ. ผอ. แต่ละสถานีนี่ต้องหาปัจจัยมา ไหนจะก้าต่อ เปิ้นบ่ใจ้หื้อจัดบ่ดายเน่อ อันเนี้ยมาเล่าสู่ฟังเป๋นความฮู้นะ บ่ใจ้ว่าเปิดเฮาเล่นกั๋นแบบๆ นี้ บ่ใจ้นะ นึ่ง แต่ละรอบปี๋ต้องไปต่อใบอนุญาต ถ้าบ่มีใบอนุญาตเปิ้นก็เงียบ สถานีวิทยุทุกสถานีต้องมีใบอนุญาต ปี๋ต่อปี๋ต้องไปต่อสัญญาณ แล้วก็ต้องเอาเครื่องไปตรวจไปเช็ค เช็คหยังตี้ไหน บ่ใจ้ไปเช็คต๋ามร้านไปเรื่อยก็บ่ได้ ต้องส่งเข้าไปตี้กรมของเปิ้นปู้น กสทช. นี่นะ ซึ่งเปิ้นจะมีหน้าตี้ตรวจผ่านก็บ่ผ่าน คลื่นนักคลื่นน้อยก็ลักเพิ่มแฮงส่งก็บ่ได้ ผิดกฎหมาย นี่เป๋นหน้าตี้ของผู้อำนวยก๋าน แล้วก็รายเดือนค่าไฟฟ้าทุกเดือน ทุกเดือน ทุกเดือนเนี่ย ในห้องส่ง เครื่องส่งสถานี จะต้องมีแอร์ มีหยังแอร์ เครื่องมันจะฮ้อน มันเหมือนคนเนี่ย ต้องเปิดแอร์ตลอด 24 ชั่วโมงอะ ก็ต้องเสี้ยงก้าฟืนก้าไฟแหม เพราะฉะนั้นญาติโยมตี้ฟังบางเตื้อก็ถ้ามันขาดมันหยุดไป นั่นก็จะต้องมีปัญหาอะหยังสักอย่าง อาจจะมีก้าไฟ เปิ้นก็อาจจะเครื่องลุกครับนี่ เพราะฉะนั้นปี๋นึ่งมีครั้งนึ่งเน่อ บ่ว่าจะเป๋นคลื่น 96 บ่ว่าจะเป๋น 104 หรือคลื่นใดๆ ทุกคลื่นทุกสถานีตี้เปิ้นลิงก์เสียงธรรมหื้ออี่ป้ออี่แม่ได้ฟังเนี่ย แต่ละสถานีเปิ้นก็มีค่าใช้จ่าย เพราะฉะนั้นก็จ้วยกั๋นเน่อ เฮาจะได้อยู่ตวยกั๋นไปเมินๆ ถ้าบ่อั้นก็เหมือนอย่างสถานีใดก็จ้าง ถ้ามีเปิ้นฮ้องอย่างสปอนเซอร์ ถ้ามีสปอนเซอร์จ้วยกั๋นนี่ก็คืออยู่บ่ได้ ดังนั้นก็วันตี้ 29 ตุลาคมเน่อ เอิ้นเจิญจวนทุกท่านร่วมทำบุญตอดกฐินสามัคคีของสถานีของวัดฝายหินตวย ใครจะร่วมโมทนาบุญก็ร่วมโมทนามาตางตุ๊เจ้าได้ ตลอดจ๋นตางคลื่น 96 คลื่น 96 เปิ้นก็จะมีก๋านทำบุญตอดผ้าป่า ร่วมบำรุงสถานีเช่นเดียวกั๋น ในวันเกิดสถานีปู้นเดือนธันวา ก็ขอแจ้งหื้อทุกท่านได้โมทนาร่วมกั๋นเน่อ ใครจะฮ่วมบำรุงตางใดก็ อย่างตางของ 96 นี้เปิ้นจะมีผ้าป่า ผ้าป่ากองละ 299 บาท ก็เมตตาทุกท่าน ส่วนตาง 104 นี่ก็เช่นเดียวกั๋น ก็คงบ่ฮักปี้เสียดายน้องเนาะ คงจะร่วมกั๋นเป๋นเจ้าภาพกฐินกองละ 299 บาทเช่นเดียวกั๋น ฝากบุญหื้อกับทุกท่านเน่อ ในส่วนของ 104 นี่ก็โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ มหาประวัติ ได้มหารัตนอุบาสกอุบาสิกาปวารณาร่วมทำบุญมาแล้ว 5,000 บาท ก็ขอบคุณอนุโมทนากับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชาตวย ในส่วนของ 96 โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชาก็ร่วมทำบุญผ้าป่า 12 ก๋อง ก็ 3,600 กว่าบาท นี่ก็ฝากไว้กับญาติโยมเฮาเน่อ จ้วยกั๋นคนละไม้คนละมือ ในส่วนก๋านทำบุญตอดกฐินสามัคคีของวัดวังสิงห์คำ ก็ในวันตี้ 6 วันตี้ 6 พฤศจิกายน ในช่วงนี้ก็จะมีบุญกุศลมาบอกมากล่าวหื้อญาติโยมตังหลายก็สุดแล้วแต่เน่อ จะร่วมโมทนาบุญกุศลจะใด ก็ต๋ามกุศลและจิตเจตนาศรัทธา เอาละ เหลือเวลาแถมประมาณ 5 นาที ใผจะอู้ ใผจะเอ่ยกับตุ๊ลุงตางหน้าไมค์ก็เข้ามาได้เน่อ 081 783 6540 ใผจะร่วมบุญกา ใผจะอู้ จะเอ่ย จะหื้อก๋ำลังจ๋อย ในส่วนของตางหน้าไมค์เข้ามาได้เน่อ ตางหน้าจอเปิ้นก็คอมเมนต์กั๋นเข้ามาเรื่อยๆ กราบไหว้สาเข้าสาธุเจ้าเนี่ย แต่ตางหน้าไมค์เงียบปิ้ง วินบอย ตื้อวันตื้อวันกั๋นเนี่ย เจริญปอน โยมป้อเลี้ยงธนวัฒน์ ครับ ครับ ไหว้สาครับ ไหว้สาครูบาต้านเจ้า ทุกคนทุกองค์เน่อ ตี้ได้ติดต๋ามต้านพระครูเฮา แล้วก็เอฟซี นักศีลนักบุญโตย ตี้ร่วมบุญตวยกั๋น เอ้ย ทุกอย่างมันเป๋นไปต๋ามสภาวะธรรมต้านพระครูเอ้ย เปิดตั้งแต่เจ๊าไปเกือบชั่วโมง นั่นน่ะ มาตัดเสีย นั่นน่ะ ดี ดี ดีเน่อ ได้ ผอ.ใจ๋ดีเนี่ยเน่อ ต่อมาได้แล้ว ผอ.อยู่หั้นมีปัญหา ผอ.ดูแล สาธุ ขอบคุณเน่อ อนุโมทนาสาธุกับป้อเลี้ยงเน่อ เจ้า สาธุ สามการรักษาท่านพระครูเน่อ สาธุ ได้อยู่นำบุญนำตาน สาธุ เอฟซี สาธุครับ ครับผม เจริญปอนเน่อ ขอบคุณโยมป้อเลี้ยงนะ เป๋นก๋ำลังใจ๋ เป๋นก๋ำลังทรัพย์ เป๋นก๋ำลังสนับสนุน ญาติโยมตังหลายจะหันว่า โอ้ ยังมีก็ได้ยินกับป้อเลี้ยง อันเนี้ยเปิ้นกิ๋นแต๊ ตานแต๊ ดูแลแต๊ บุญกุศลก็ฮักษาแต๊ บุญกุศลสิ่งต่างๆ ใผทำคนนั้นก็ฮู้ด้วยใจ๋ตั๋วเอง ปัจจัตตัง รู้ได้เฉพาะตน เปิ้นกิ๋น เปิ้นตาน บุญกุศลก็สนองย้อนกลับมาฮักษา เฮาบ่ได้กิ๋น บ่ได้ตาน เฮาพาอนุโมทนาโดยเปิ้นก็ได้กั๋นไปต๋ามนั้นน่ะเนาะ ก็ขอบคุณอนุโมทนาแต๊ๆ ก็อย่างตี้ตุ๊ลุงได้บอก ก็คงจะเป๋นบุญบารมี ได้มาปบมาปะสร้างบารมีร่วมกั๋นตวย แต่ว่าเปิ้นยัง โยมป้อเลี้ยง โยมแม่เลี้ยงก็ร่วมสมทบ หันตุ๊ลุงแป๋งตู้โชว์ตี้ลานวัด เอาไม้สักพ่อง ไม้ผสมพ่อง ต๋อนนี้ก็จ้างศาลาไป โอ้ ได้เป๋นเกิ่งเดือนละ ยังบ่แล้วเตื้อเน่อ ป้อเลี้ยงก็ โอ้ อินดูตุ๊ลุง อ่ะ ฮ่วมสมทบ 5,000 อ่ะ ก็โมทนาสาธุ จิเจาะฮอมกั๋นไป แต่มันจะเสี้ยงเต้าใดนั้นก็ว่ากั๋นไป ก็แป๋งไปอย่างตี้ได้บอกไปเนาะ อยู่บ้านท่านอย่านิ่งดูดาย โดยภารกิจอย่างตึงวันตึงวันเนี่ย ถามว่าถ้าตุ๊ลุงบ่เอาหยังสักอย่าง ป้ำเป็งภาวนาหื้อลู ยุบหนอ ป่องหนอ บ่สนละ ญาติโยมก็บ่ได้ยินนะเน่อ เสียงตุ๊ลุงนะ แต่ตึงวันตึงวันด้วยภาระหน้าตี้ตี้ได้รับมอบหมาย นึ่งในต๋ำแหน่งเจ้าอาวาส มีหน้าตี้อะหยังพ่อง เฮาก็ทำหน้าตี้ของเฮาหื้อดีตี้สุด พัฒนาวัด อบรมสั่งสอนลูกศิษย์ลูกหา ศรัทธาญาติโยมก็ทำไปต๋ามก๋ำลังตี้เฮาทำได้ อย่างวันเนี้ย ตื่นมาแต่เจ๊าตี 4 เป๊ะพอดี จะนอนต่อก็บ่นอนละ ตี 4 ตี 3 ไปพ่อง ตี 4 พ่อง บางวันถ้ามันไหว มันจะตื่นมารอบดึกนะ ตื่นมาดึกๆ ประมาณตี 1 กะเตี้ยงป๋ายเนี่ย มันบ่จ๋ำวัดบ่สนิทละ กว่ามันจะไปงีบทำกลางกะปู๊น ตี 3 ตี 4 ตี 5 ปู๊นน่ะ ก็ลวดลุกหื้อเลยดีกว่า บ่ต้องนะ อั้น ถ้าเป๋นอย่างอั้นละ เดี๋ยวบ่ได้มาเตสน์หื้อฟังละ อันนี้ก็เป๋นกิจวัตรตี้จะต้องปฏิบัตินะ เดี๋ยวเสร็จจากนี้ปุ๊บ ปิดเครื่องปิดหยังเสร็จก็ต้องไปตรวจงาน ว่าวันนี้มีงานหยังจะต้องทำพ่อง สั่งงาน แล้วก็เวลาช่างเปิ้นมาทำงาน ถ้าบ่ติดกิจนิมนต์ก็อยู่กับศาลาวันค่ำ เตื้อศาลายังไปนอนพ่อง ต้านยังไปจ๋ำวัด มันบ่หลับ เวลาเปิ้นทำงานนี่คือจะเป๋นอุปนิสัยอยู่ตลอด แม้กระทั่งงานวัดงานวามีเนี่ย ถ้าเปิ้นมาจ้วยงานจ้วยก๋านนะ มันตึงบ่หลับ ต้องไปอยู่เป๋นกู้เปิ้น ใจ๋นึ่งก็กึ๊ดว่า โอ้ เฮาอุตส่าห์มาจ้วย เจ้าภาพไปนอนหลับเหียอี้ มันก็บ่เปิงอะ เนี่ย เพราะนั้นก็นำมาเล่าหื้อฟังนะเต๊อะว่า นี่หยังพ่อง อยู่วัดอยู่วา ภาระหน้าตี้ตี้ได้รับมอบหมายก็ทำไป ตราบตี้ยังมีลมหายใจ๋ แต่ขอบคุณทุกท่านตี้สนับสนุน โดยเฉพาะเนี่ย อย่างหลังๆ มาเนี่ย 3-4 ปี๋ 5 ปี๋มานี่ ก็ได้รับเมตต๋าจากโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชาเนี่ย เป๋นมหารัตนอุบาสกอุบาสิกา ร่วมกับเอฟซี แฟนรายก๋านตางสถานีวิทยุทุกคลื่น ตุ๊ลุงเอาบุญหยังมาฝากญาติโยมก็จ้วยกั๋น เนี่ย จิเจาะ จิเจาะแมะ เปิ้นว่าฮอมกั๋นไป คนละเล็กคนละน้อยต๋ามก๋ำลัง มันก็เป๋นพลังตี้ทำหื้อทุกอย่างสำริดสำเร็จผลลงได้เน่อ ดังนั้นวันนี้มีหนึ่งเสียง หนึ่งสาย หนึ่งบุญ หนึ่งผู้ยิ่งใหญ่ ก็คือโยมป้อเลี้ยง หื้อก๋ำลังใจ๋มาสายเดียว นอกนั้นดับปิ้งวินบอย และก็เวลาหมดลงพอดี ขอนำรายการจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่วันต่อไป อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋น จุ๊องค์ จุ๊ผู้ จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง